తెలంగాణ వ్యాప్తంగా ఇప్పటికే పలు చోట్ల వర్షాలు దంచుకొడుతున్నాయి. లోతట్టు ప్రాంతాలు జలమయమవుతున్నాయి. ఇటీవల హైదరాబాద్లోనూ ప్రతిరోజు ఎక్కడో అక్కడ వర్షం ముంచెత్తుతూనే ఉంది. దీంతో వాహనదారులు తీవ్ర ఇబ్బందులు పడుతున్నారు. ఈ క్రమంలో హైదరాబాద్ వాతావరణ కేంద్రం కీలక ప్రకటన చేసింది. ఈ నెల 29 నాటికి బంగాళాఖాతంలో అల్పపీడనం ఏర్పడే అవకాశం ఉందని, దీని ప్రభావంతో రానున్న 5 రోజులు రాష్ట్రంలో భారీ వర్షాలు కురుస్తాయని హెచ్చరించింది. ఈ మేరకు ఆయా జిల్లాలకు ఎల్లో అలర్ట్ జారీ చేసింది. సోమ, మంగళవారాల్లో ఆదిలాబాద్, ఆసిఫాబాద్, మంచిర్యాల, నిర్మల్, నిజామాబాద్, భద్రాద్రి కొత్తగూడెం, ఖమ్మం, వికారాబాద్, సంగారెడ్డి, వనపర్తి, నారాయణపేట, జోగులాంబ, గద్వాల జిల్లాల్లో అక్కడక్కడ వానలు కురిసే అవకాశం ఉందని అంచనా వేసింది. మంగళ, బుధవారాల్లో ఆదిలాబాద్, ఆసిఫాబాద్, మంచిర్యాల, నిర్మల్, కరీంనగర్, పెద్దపల్లి, భూపాలపల్లి, ములుగు, కొత్తగూడెం, ఖమ్మం, వరంగల్, హనుమకొండ, జనగాం, సిద్దిపేట, యాదాద్రి భువనగిరి, వికారాబాద్, సంగారెడ్డి, మెదక్, కామారెడ్డి జిల్లాల్లో ఉరుములు, మెరుపులతో కూడిన వర్షాలు కురిసే అవకాశం ఉన్నట్లు తెలిపింది. గడిచిన 24 గంటల్లో అత్యధికంగా సిద్దిపేట జిల్లాలో మిరుదొడ్డిలో 7.2 సెంటీమీటర్ల వర్షపాతం నమోదైంది.